이번 주말에는 바깥 활동 시 비바람 대비를 잘 해주셔야겠습니다. 내일까지 전국에 많은 비가 내릴 텐데요. 현재 레이더를 보시면 남부를 제외한 대부분 지역에 비구름이 지나고 있고 밤부터는 전국으로 확대되겠습니다. 이번 비는 비구름의 초입인 서쪽에 집중되겠는데요. 내일까지 경기 남부와 강원, 충남과 전북에 150mm 이상의 호우가 내리겠고 서울에도 100mm 안팎, 호남과 영남에 80mm 안팎이 예상됩니다. 강릉에도 60mm 안팎이 내리면서 해갈에 도움이 될 수 있겠습니다. 특히 밤부터는 빗줄기가 더 거세지겠는데요. 내일 새벽부터 서쪽 곳곳에 시간당 50mm 안팎의 호우가 돌풍과 벼락을 동반해 내리겠습니다. 주말 바깥 활동 시 피해 없도록 주의하셔야겠습니다. 비와 함께 강한 바람도 동반되겠습니다. 내일 새벽부터 전국에 초속 15m 안팎의 강풍이 불겠고요. 서해안과 제주 산지는 초속 20m 안팎의 태풍급 돌풍이 예상됩니다. 해상에도 풍랑 예비특보가 발효된 가운데 물결이 최고 3.5m로 매우 높게 일겠습니다. 내일은 비가 내리면서 낮더위가 주춤하겠습니다. 낮 기온 보시면 서울이 27도, 대전과 전주 29도에 머물겠고요. 그 밖에 수원 27도, 세종은 29도가 예상됩니다. 휴일부터는 다시 낮 기온이 오르겠고요. 다음 주 수요일에도 전국에 비 예보 나와 있습니다. 지금까지 날씨 전해드렸습니다.